Gembel, ngapa ke tonton oh, Bel? Ampun, tetau ni mai. Langsung ke線斷啊，該線啊，該線啊，該線斷啊。一條cas，一條lap，一條cas，一條lap。Abri, abri, hai sai song ai. Song tapok, mandit, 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 mandit. Ni mau atur nyin sayangku, nenen sit ai, saya nanya nenen sit, amang nyen nenen sit nang. Saya atur nyin song lap. Ngan nenen, ngan nenen, saya kai sit oleh ya, kan nenen ya. Abai mucu, abai mucu, song lap abai. Elok, elok ah. Elalok, elalok ah, si cak elalok ya. Song lap eh. 做麼个？ 無人啊，無人啊，乜配下先。 你paket無，你乜尋个貨了。 𠊎paket就算𠊎check哦，𠊎弄𠊎paket手咯。𠊎paket還有19 GB。19 GB，這日用上兩日呀，兩日呀。 來來來來來。哦。入貨欸，入貨，入貨，入貨啊！缺个，都發个。 跟新个paket，還有19 GB。該隻，該隻係啥人啊？缺啊啥？喂，缺啊啥？哎，歡迎。 我咪頭先啊，講，𠊎講講下，講斷忒去。 該線斷忒啊，歡迎个線啊。 哦，無線拿到哈，無 線拿。該線，佢走咯，該係毋管係咪，該毋知。 哦，應該係咯，你到落來，我毋知幾多個鐘哦，你个電，你條片都毋知幾多個鐘長啊，長。 該係毋管走咯，或者你頭扎電啊，頭打風扇啊。 哦，係恁樣个電，該電話你恁樣扎電來開粒車恁樣壞吧？該樣啊，該電視嘛，加个你恁樣壞無？該電話哦，係啊。 無事啊，中啊，無事無係啦，看係啦，檢粒檢係咯，係啦。 哦。 Paling 100% 就2點鐘零哦，你啊。 係啊，有啊，恁久啊。你條片个戲啊，緊張係長个哦。 係咪先？ 你粒个啊？該咪算片啊？該咪算係片啊？係啊，這先𠊎講，該青个打電話哈。啊，講啊，他呢，𠊎咪就講咯，你係講啊，青無佮你玉妹討電話，你玉妹無分佢，樣形啊，你分啊青電話，𠊎電話你分啊青，你玉妹又無緊，無問過𠊎，你langsung恁樣分佢，你想你玉妹對路無啦，錯無啦，家家。 係啊。 係咯，你係緊講𠊎咯，啊，萬一佮𠊎，討你電話好分無？或者你恁樣問過人咯，係無啦？你無拿到分人咯，佮電話，錯無啦，家家。 係啊。 像人家佮，像你， 電話係哦，恁private哦， 係啊，人家係你个電話，你無立亂分人啊嘛，係無啦？係講你無，啊，青佮你，會，係講佮你討个話，𠊎乜問阿青咯，𠊎講青，做麼你會用𠊎FB電話？佢講佢佮阿玉妹討，啊，佮阿玉妹討， 係FB係WA，或者係WA，係青青，係白藍个。 咩老闆咩？啊，青青白藍。 WA，WA，搞WA係電話嘛， WhatsApp啊，WhatsApp啊，WhatsApp啊，WhatsApp啊。 毋係WhatsApp，Messenger啊，Messenger，Facebook啊。 哦，Messenger啊，樣呢，Messenger，kalau Messenger，你佮你做伴樣都曉啊。 係咯，佢分佢嘛，𠊎問阿青啊嘛，𠊎講你會用𠊎FB个電話，佢講佢佮玉妹討嘛，玉妹分佢啊嘛。該𠊎問阿青，阿青个該生都還有啊，你个。係啦。 Kalau Messenger berarti做伴，你兩樣曉啊，仲有伴啊，樣人，或者。毋係咯，佢分了𠊎，佢都打分𠊎話樣形啊，你分明咯，家家。 哦。 啊，佢都check𠊎話樣形啊，佢都佮𠊎做伴話樣形啊。佢都寄上來分𠊎話樣啊，玉妹分了佢剛剛，佮電話。啊，分了佢，佢都樣个咯。𠊎毋知啊，佢咧FB裡啊，佢咧FB裡樣个啊。𠊎問佢，𠊎講你做麼个有𠊎FB電話，佢講佢佮玉妹討咯。𠊎毋知啊。該个生就正正啊，你啊，請个生啊。係啦。𠊎乜講，該个真貴恁多，切切啊，你哈，請哈。係啦，200年，200年來來來哈。係無啦？生啊，做大人，毋好樣形，係無啦？人家會佮你討FB个電話，你乜無拿分咯，係無啦？𠊎點過幾個，佢講佢佮玉妹討，𠊎毋知啊。這佢毋係討，毋係講討電話，討𠊎FB係麼个名个樣形啊，你啊？ 你啊，我家己。 你分明咯，佢討𠊎FB啊，討𠊎FB啊，該乜係屬於討電話咯。 毋係，你是，你這個面，但是講WA啊，係有nomor个無？ 無nomor佢樣啊，係屬於恁樣个，恁樣个無？哎，𠊎查，該位𠊎先FB啊，佢討𠊎FB啊，討𠊎FB啊。 哦，心電係無啊？你講緊係無 名啊，佢討𠊎名啊，𠊎FB个名啊，每隻名樣形啊。 哦，呀呀呀呀。 該乜係屬於討電話無啦？ 啊，佢討𠊎FB个名，你用𠊎電話，佢打來咯， 恁樣形啊。 呀，你係講咩个名啊？ 佢寄上來咯，佢寄上來咯，佢寄上來咯。啊，阿青寄上來𠊎咯，啊，恁多人寄上來，都講阿陳雲輝說𠊎該下的啊，說𠊎該下的啊，講阿陳雲輝打害這哎呀，先頭佢敢打到啊，打到妹姐。啊，講亂該下打到妹姐，打到妹姐，該時可能你兜三啲講會打錯人攏講啦，該啲comment樣形啊，對啊，該時叫翻跟，就跟就打到該老婆樣形啊，對啊，打到該老婆，該苗下攏佢講你打錯人咯，佢講啊，背尾第三日樣先打到玉妹啊嘛，講啊，陳雲輝打下，你兜三有看無？ Yeah, yeah. 啊，咪就係咯，咪就係樣个來來來咯，該時阿青咪看咯，樣形啊。看了之後，佢咪佮佢討𠊎FB咯，樣形啊，討𠊎FB咯。該個佢討𠊎FB，佢咪有，該咪屬於係電話無嘛？該係屬於電話無啦？該你分𠊎FB，佢該係屬於分電話無啦？係無啦？ 你算哦，也認識bahwa你名啦，bahwa你隻巴字啦，你隻 akun，你分𠊎FB个名，係講佢毋知𠊎FB，佢敢毋會接𠊎，毋會樣个咯，毋會打電，毋會樣个咯，係無啦？毋會打𠊎FB个電話咯，係無啦？該像今下𠊎佮你講个樣形啊，係無啦？係講你無佮𠊎做朋友，𠊎兩班頭，你𠊎班朋友知你電話，𠊎袂曉打分你啦，該就又毋算電話哈？該毋算電話係嘛？ Nah, kan kayak 該咪係啦。該你FB打電話，咪WA打電話，該咪一樣係電話，該咪一樣講哈。WA電話同埋FB電話，該咪一樣係咪又係電話哈？啊，都，你兜人生下都毋知兩班人來分，係無啦？WA電話咩電話？FB電話咩電話？不過你毋知个FB電話號碼幾多，係講WA都曉知樣形啊，123，看到123，著無啦？𠊎講會毋會salah無？ Iya, iya. 講來講去，FB電話咩電話？WA電話咩電話？係無啦？你係講𠊎FB个名，你毋會分，你又毋會分佢，佢咪毋會打落𠊎分，打分𠊎咯，係無啦？ 哦。你裝人啊，開裝啊，裝人，無跌手，裝人。 生啊，人都佮朋友講𠊎講啊，像你，像𠊎寄鐳，該人應該你單儕恩寄咯，係無？你做你寄咯，𠊎你做𠊎你寄咯。第一，又毋係共一地方，𠊎都在香港，你都台灣，係無啦？該你係講愛還𠊎，愛還𠊎，又係喊𠊎寄戶口分你，該幾多啦，幾多麻煩啦，著無？該个呢？係無啦？ Iya. 該你湊人寄鐳，你湊人，人家佮你討鐳，你湊人寄鐳，啊，你講好，自家好幫客，你毋會打慢衝，啊，一儕寄兩條三萬銀，哈，啊，三萬銀咪六條咯，係無啦？啊，該時你無喊𠊎，你啊，你都喊𠊎寄啊嘛，係無啦？你喊𠊎寄，該又喊𠊎寄來，寄你問你幾多麻煩啦，係無啦？該做麼个你毋會直接你自單儕寄來？啊？第一，你台灣鐳佮𠊎香港鐳都毋同，啊，第二，各人各人一隻地方，𠊎香港，你台灣，係無啦？該你愛辦，𠊎都辦毋到，你講共隻地方就毋同吧，係無啦？啊，共隻地方就毋同啦。或者係講共共歇到，或者會兩隔壁歇到，啊，𠊎會去你个燒，啊，又毋同講話，共隻地方吧，係無啦？鐳也一樣，台灣鐳也一，自家歇台灣，台灣鐳一樣。該𠊎都毋係，𠊎歇香港，𠊎都香港鐳，𠊎香港鐳都大過呢。係樣講哦，隔壁你，係無啦？ 用香港幣个台幣是就得毋一樣啦，或者就得香港幣个台。 啊，台幣啊，又毋一樣，一儕香港幣，一儕台幣，做麼个你會喊𠊎寄啦？啊？𠊎這啊，𠊎這毋明你的咯，係無啦？𠊎拿到，隔壁你哦，啊，你講喊𠊎寄，𠊎咪寄咯，係嘛？你講寄麼个个，𠊎咪寄咯。𠊎兩百年講，𠊎推你了，𠊎佮你做朋友，𠊎推你，𠊎毋會推你了。𠊎分面你啊，𠊎分面你玉妹啊。係講𠊎推，𠊎講𠊎毋會推你樣形了，𠊎分面你。係講𠊎推你了，了𠊎得失你樣形啦，你愛分面哦，你玉妹哦，你愛分面哦，係無啦？𠊎哪隻你做好朋友，這朋友樣講啊，講簡單个話了。像今下隔壁你哦，𠊎比你自家兩三樣講啦，隔壁你哦，𠊎拿東西分你食，你愛領啊，東西來食啊。𠊎今下先樣講簡單个話啦，你，𠊎分隔壁你哦，𠊎分東西你食，或者𠊎會分隻飯你食，啊，你隔壁你撿𠊎飯來食，撿𠊎一塊飯來食，𠊎分你，𠊎分分你食間。你隔壁撿𠊎該塊飯來食了，你分面𠊎啊，隔壁你哦，你食𠊎該塊个飯呢，你分面𠊎啊，意思你講啊，你俾面我啊，啊？你隔壁你俾面我啊，係講你毋愛食𠊎該塊飯了，你毋俾面我啊，聽識啦？𠊎講客家話，𠊎愛多頓多頓，𠊎講廣東話，𠊎過難得咯，過損啊，聽識啦，隔壁你哦。𠊎先用評論分你，啊，𠊎先用評論分你聽啦，係無啦？ 你嚴謹啊，小姐，欸，小姐啊，做咩無？欸，花姐，啊，你嚴謹啊，開始嚴謹哦。 哦，你嚴謹啊？ 你講，你講，哎呀，你講欸。 做麼？你落兩個啊？落兩個啊？落翻你啊？ 毋係啊，你吵人啊，jadi你上堂去哪裡啊？啊，你煞嚴謹啊，6點哦。 毋係啊，你講，你講落去，你講，你花姐，你講，你講个，你講个，你講个。 咁咪係咯，啊，你喊𠊎寄麼个，啊，寄麼个，無寄咯，係無啦？這樣意思，𠊎佮你寄啦，𠊎分面你啊，𠊎毋會佮你寄了，了得失到你樣形啊，你愛知無，愛分面無？你莫直接倒轉講啊，𠊎甘願寄个無，係無啦？啊，這下講寄鐳，講也淡薄啦嘛，出來喊出來無？該鐳呢？係，自家有寄下，寄鐳自家有寄哦，兩百二十萬啦，無講𠊎自家有寄，該鐳全部都𠊎寄分阿陳雲輝啊，38條全部都係𠊎寄啊，係無啦？𠊎寄手咯，係無啦？該天你講愛搬轉𠊎，𠊎講啊，兩條鐳个東西，係無啦？啊，𠊎講過年來分阿陳雲輝个來，該時阿陳雲輝佮𠊎討兩條半，𠊎無分佢，該時佢該不暗無親說𠊎啊，啊，又講樣叫你莫佮切哩切哩，講話，佢講，莫打電話分切哩切哩，做麼切哩切哩，你切哩切哩，免得來羞辱𠊎啦，佢講啦。啊，你講咩，應佢咯，𠊎講𠊎其實打電話分你切哩切哩，啊，你很了落你切哩切哩無？該時咪佮佢相吵，該佢毋會聯絡，該切哩切哩打電話分佢又毋會聽啊。啊，打Messenger又毋會聽，打WA又毋會聽啊，該切哩切哩啊。啊，你講你陳雲輝就係哦，啊，分了鐳你，到啊轉要親說人，那今下提你又你打巴啦，啊，到攏了你又今下又來說𠊎。啊，你上張張啊你啊，你講佮𠊎樣个啊，佮𠊎个，到攏你啊，啊，該你打電話分𠊎啊，𠊎睡等目啊，係無啦？你打巴啦打電話來分𠊎啊！𠊎著一條細衫啊！該時你來啊，搶个去啊！你打巴啦，你好了，你夠了，你打巴啦，哈？該還落YouTube去哩，𠊎想𠊎開上个入門頭去哩，哈！𠊎睡等目問你打上來啊！你該感覺你恁樣望分𠊎，你打巴啦，你好無啊？你好啊無啊？打巴啦你啊！你會跌下啊嘛？你會無下啊？無習慣，你毋知嘛？你會跌下啊嘛？打巴啦，哈？你煩啊轉啊！你佮玉妹講啊，你講𠊎不能不拿槍看你的話哈？著一條袂下，𠊎著條袂下又毋出去啦哈？你打扮了，你好似恁樣死肉，你無你敢肉無哈？你兜係會有恁簡單啊？200年簡單，係無啦？莫想講人簡單，莫想講人簡單。自己單儕，心知肚明啦，各人各人啦，係無啦？心知肚明啊！𠊎講古話，𠊎都過順佢啊，樣罵出咯。你喊𠊎講客家話，𠊎就係樣頓下頓下咯，兩家結煞樣个咯，係無啦？ 毋係，毋係，講話拍手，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 毋係，講个，講个。 做人嘛樣，做得先叻樣去呢，講个本來話請看个了，哈？又講打愛親問人啦，都又講曉古今兩班，該你定啊兩班兩儕，生个兩班人無啦，哈？講我古今一儕，古今一儕馬來西亞，講去相你就講打愛親了，就去釣魚啊，哈？你兜儕腦屎恁想到恁肥腦哈，恁打橫行哈，你兜儕腦屎恁垃圾哈，好想人想到恁壞哈？你兜儕心中啊，係恁簡單恁好啊，到尾一下想想个垃圾个生死啦，哈？也係又講釣魚啦，食靈菇啦，啊，打愛親啦。係恁正常个腦屎，毋會恁樣想了會咯，係無？想到會啦咯，係無啦？莫一下想到講打愛親落嘴，哈，不惡不難。該隻腦屎真毋正常啊！你兜人係真正个，人家講个，香港話講个，痴痴呆呆啊，坐埋一台啊，聽識啊？痴痴呆呆啊，坐埋一台啊。 啊哈哈哈哈，真正个無耳狗，無耳狗，打巴拉啊，反正真正無耳狗。 真个無耳狗哦，𠊎講痴痴呆呆坐埋一台啊，聽識啦？啊，該隻有啊，你無？啊，該隻咩啊，該咩？有聲个聽，佢有理，佢下係 哦，佢走開，佢走開，佢走開，叫麼儕走開，叫麼儕走開。 咪係啦。 啊。 痴痴呆呆，還無坐埋一台了。人家講个，真真真个，又係𠊎啊，也發狂个啊，狂狂癲癲，又係坐埋一窮一堆啊，樣个啦，咩？樣講咩咩講痴痴呆呆坐埋一台咯。 哦。啊。係啊，係啊，係啊，係啊。 做人毋好恁樣嘛，係無啦？講話又講哦有理个來，毋好一下想人想壞壞，係無啦？該𠊎去古晉，去啊，請去古晉醫病啊，𠊎講𠊎去馬來西亞，𠊎問佢馬來西亞佮古晉係一樣个地方無？該自己應𠊎係咯，啊，應𠊎係咯，佢講咯，講个同妹，就講馬來西亞，係咩？係啊，係馬來西亞，古晉呢， 相同，相同，古晉馬來西亞相同，古晉馬來西亞相同。 該麼𠊎先樣問佢，𠊎問佢係一樣个地方無話，𠊎看𠊎會知哈。 佢啊，佢搭飛機啊，搭飛機啊，搭飛機啊，你古晉去馬來西亞搭飛機啊。 該𠊎又毋知哦，𠊎又問佢哦，佢講係哦，係，佢喊𠊎買東西分佢，買東西分佢，𠊎乜樣个咯，𠊎帶人家个手鐲珠鏈，佢講愛啊嘛。佢講你戴个珠鏈，个手鐲珠鏈，佢看恁靚，佢講。佢問𠊎會貴無？𠊎講毋會咧，恁便宜咧。𠊎講啊，你愛咩？𠊎就轉轉樣應佢嘛，講係話，講𠊎講，係你愛，𠊎乜買分你了吼。𠊎講啊，樣講，𠊎有，𠊎買到，𠊎有轉，𠊎會拿分你了啊。𠊎講啊，樣講。啊，該日佢講佢愛去古晉看病，啊，𠊎都去，去馬來西亞樣去啦，𠊎乜問佢咯，𠊎講馬來西亞佮古晉係一樣無樣去啦。啊，該自己跟樣隻翁啊，跟樣買分佢翁啊，該衫褲樣去啦，順便拿分佢樣去啦，對啊。啊，所以𠊎乜無講有講該衫褲咯樣去啦。你兜人都想哦，想啊無影無跡講去打愛親了，去到馬來西亞古晉無相遇了，啊，無釣到魚了，毋管你了，轉來發聲啊，啊。你想你淡薄仔想个，會係垃圾腦無啦，啊？係垃圾腦無啦？ 啊，有影有影有影，無理由，淡薄仔想，無理由，無理由。 啊？一下你講客个東西，想客个東西，你淡薄仔，你係肥腦無啦？係垃圾腦無啦？ 佢無理由，佢無理由啊！佢切無愛好講，佢麼个愛講到，或者佢麼个愛講到，對吧？ 講出來會乜錢亡本人，係無啦？ 係啊，係話，係話。無一樣好个，樣樣都忘不人。人家無恁樣講，𠊎會有恁樣講。𠊎其實咒若妹子，你講𠊎咒若妹子，講無切斷，你咒𠊎都有，隻隻人都知啊，你咒𠊎啊。 哦，哈哈哈哈。 對啊，到陣你又判𠊎講𠊎咒若妹子，哈？你可以恁樣忘不人無啦？ 毋可以，可以啦，可以啦。根本你本阿發姐，阿發你本來分佢你鐳人啊，會可以恁樣講話啦，可以啦。 你毋係講有本鐳毋本鐳啊，落海片無本鐳，你都無樣忘不人啊，係無啦？無多攏多人，你都無樣忘不人啦，係無啦？就算𠊎無多攏多人，你都無樣忘不人啦，你講話愛講到有个來，無講落無，著無？ 啊，係，花姐，係，花姐，講起花姐，講起花姐，講起花姐。Hello。 哎。 啊，講个，講个，講个，攔截个，攔截个，攔截个，忘記佢花姐。忘記手个，忘記手个，手擺啊，你等下，直接啲手花姐。 無就係咯。 啊，你在做人啊，你做人啊。 係嘛？那𠊎，那親人回來，也係你無用買个，切位。那，阿強，會認識到𠊎，𠊎FB个，你玉妹分佢，啊。跟住，淡白啦，收帖來來，投訴費收帖，也係你玉妹湊𠊎，也你玉妹打電話來。你敢毋會認咩？係無啦？那，先，白公生𠊎，啊，你係玉妹打電話分𠊎。啊，過了，就有，開面來，你同你淡白啦打電話分𠊎，係無啦？該知道你連到阿玉妹，啊，三萬人，係無啦？啊，阿玉妹問𠊎，發現你多攏幾多鐳？𠊎講𠊎多攏，啊，淡白啦講15條，𠊎多攏10條了，啊，你玉妹五條了，係無啦？ 嗯，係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 。 係無啦？ 係，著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 。 啊，像你啊，玉妹，像𠊎就分啊，親人費鐳个。你可以講你，啊，親人費佮你討鐳，做麼个你啊，該份啊，你啊，該份啊，你會喊𠊎寄啊？啊，你就好了，喊人家想都好了，喊人想都好了啊。係無啦？啊，你啊該份，佮妹姐該份，你講你寄埋阿妹姐該份了，阿妹姐敢去新加坡，𠊎都問佢，𠊎講做麼个你毋喊妹姐寄，阿妹姐敢佮你共下台灣，佢講阿妹姐去新加坡，去到新加坡，佢從阿妹姐去新加坡旅行，就佢打電話分妹姐，妹姐打，妹姐接電話到去到新加坡，佢講無事你花姐佮𠊎寄啊，佢講，啊。𠊎講好啊，叫你寄埋阿妹姐了，佢講啊，該你等阿妹姐轉，阿妹姐又會問你，啊，你來寄呢，你寄來，佢講啊，𠊎講，你啊，該到台灣鐳，𠊎到香港鐳吼，佢講𠊎會問講香港鐳問你，佢講啊，佢轉問你，𠊎講毋會啦，𠊎講兩條鐳東西，𠊎講無事恁樣了，勸人家下，你本來親人費啊，來去做紅包了。啊，𠊎講啊，你家己恁樣講，𠊎講阿妹姐該兩條又係寄落若个落，阿妹姐問𠊎寄落若个落，啊，你都寄分阿親人費啊，𠊎講啊，恁樣乜好咯。啊，結果阿親人費都殺𠊎了啊，罵𠊎，佮𠊎討兩條半，𠊎無分佢都盡殺𠊎。殺𠊎，𠊎都講，欸，𠊎講毋用嘛，𠊎講毋會分阿親人費啊，𠊎講無定定落開力罵𠊎吼，該不暗盡罵𠊎，講打電話來罵𠊎吼，該只有開力盡罵𠊎，𠊎講毋會分佢來了。該个孫出世，𠊎講分若孫了，𠊎乜講討功勞哦，有無？你還無講公道講出來哦，係無啦？講出分人聽哦，係咯，無講出分人聽，你無人知嘛，係無啦？𠊎乜就恁樣講咯，係無啦？𠊎乜講分了若孫討功勞哦，你莫誤會哦，誤會講麼个？客家話，係無啦？係咯，你玉妹毋好誤會哦，係無啦？啊，𠊎乜講討功勞哦，乜講分了若孫个，𠊎先頭講過阿親人費，阿親人費無殺𠊎，啊，落尾分阿親人費个來，係無啦？變到阿親人費有福毋曉享，享毋到，享毋到該四條个來接紅包來，好得得佢都會殺𠊎，樣形啊了。啊，殺𠊎了無啊，恁對个孫出世，𠊎乜講分若孫咯，樣形咯，毋會分阿親人費來分若孫了，恁樣講，𠊎先乜討功勞哦。𠊎也較無照規矩講出來了，這个生死兩百年講个，𠊎乜照講咯，講出來咯，著無啦？有無？ 啊，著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 。 啊，先乜討，你講這生死，乜講討功勞，分了你四條鐳哦，毋係哦。這講道理講出來啦，這生死兩百年來兩百年，𠊎乜樣講出來咯，係無啦？ 係啊，係啊，著，著，著。 係無啦？曉聽會儕，都聽，毋曉聽會儕，咪講个討公勞咯。 係啊，係啊。 啊，係啦。所以呢，像你淡白啦，樣係𠊎看到你食飯，啊，食飯啊，樣問下問下，好三好四，𠊎分佢五條鐳，才講賠米鐳个下，langsung啊，玉妹都還聽得啦，玉妹都還聽得啦。講了賠米鐳，佢又講了講，而家分了幾多鐳个啊？啊，後面𠊎都講淡白啦。𠊎分五條你想啊啦，𠊎講看你食飯啊，樣問下問下，恁辛苦。𠊎講你係講會食肉來講啊，食肉類哦，講會食開豬肉來講啊，你兩半食兩半條，講乜問咯。𠊎問一面咩，剛剛像肉講問下問下咩，問下問下咩，吞落去咯，叫佢吞落去講，佢恁樣講啊。啊，跌啊，倒轉你說𠊎个下底，你講𠊎分五條鐳你想啊，說到你王，說打，說咩，說咩，說啊，龍錢，又說買啥買啥恁多，哈？你恁衰格咩？啊，你為了該五條鐳想啊，來喊，來說人，你都來說，係無啦？你就來說。你个名聲啊，該五條就恁毋值咩？恁當難聽咩？啊？你淡白啦？𠊎本來你恁樣講，係無啦？你恁樣忘不𠊎，係無啦？ 係話，係話，係話，恁無理由，恁無理由，恁無理由， 第一，𠊎無得罪到你，係無啦？𠊎無得罪到你喎。你喊𠊎佮你買巴結飯，𠊎無佮你買；你喊𠊎佮你交關你學霸，𠊎無佮你買。啊，你該啲咩哦？該啲佮人家金鐳啊，哎呀，金頭鐳啊，啊，那客家話那些名我嘛曉講啦。 毋係，該啥歹勢，歹勢，歹勢，該想啊，想啊，把第二分佢鐳想个咯。 係啦，𠊎乜講，頭先𠊎乜講哈，𠊎乜恁樣講啊，你還聽 哦，好，好，好。佢會恁毋知个用啊，恁毋知人家好啊，本來佢恁多鐳吧，佢還該用，還該十八牛啊，把佢啊。 你啊，倒轉，你啊，倒轉，佢說𠊎个下，佢講𠊎分佢鐳，想啊，喊佢說買人買人嘛。你淡白啦，可以恁樣講話無啦哈？你有想啊，你後台無？淡白啦，你講話。 啊，無selamat啊，用啊，無selamat啊，無selamat，佢就。 你講話無恁樣忘不人咯，該玉妹聽等咯，係無啦？啊，玉妹聽等咯。𠊎其實講分你五條鐳想啊，喊佢去說人，說買啥買啥，啊，買啥買啥，你無恁樣講喎，係無啦？啊，過了佢屙屎屙尿个啊，淡白啦，你收咗買啥个鐳个啊？講屙屎屙尿个大大張个啊，該喊你買涼茶豆腐水个啊，你講屙屎屙尿个廟下龍个相啊，出大大張个啊，啊，啉水啉毋爛个啊，你講𠊎分你鐳啊嘛？𠊎其實分你鐳，你收咗買，你來鐳，你自家心中有數啊，你心知肚明啊，你心肝肚知啊，你收咗買啥鐳，搣了相啊，脫啊，廟下龍个相來屙屎屙尿啊！𠊎爸佢無分𠊎啊，花無分你鐳啊！你淡白啦，你無樣樣無分𠊎啊！啊？像你頭先人玉妹樣形啊？啊？又講啊，廟下龍又說𠊎咯，講𠊎攬大衣咯，講𠊎麼个麼个咯，你玉妹就係天然啊，打人家講啊，你兩儕包容啊，包容講話啊。你玉妹佮淡白啦包容講話啊，幫啊來幫啊去啊，你兩儕，鬥幫啊，鬥包容啊，聽識咯，講包容啊，聽識咯。你兩儕幫啊來幫啊去啊。 哦，這意思吧，對佢兩儕一樣樣啊，像啊komplotan都出啦，講到啦。 乜係啦。頭先佢講乜係啦。又講𠊎麼个麼个个話，𠊎其實恁樣講，你玉妹，係無啦？你好好，你兩儕該啲包容啊，自家包容講話啊。做人毋好樣，係無啦？像你淡白啦講啊，𠊎講是非个，打電話你講該講，你都啊，你落海邊，𠊎識打過電話分你講是非嗎？啊，你等等時間啊，你去問啊，佢𠊎識講啊，山道阿公啊，咩啊？新達峰啊，你去𠊎識打過電話分佢嗎？啊？ 係啊，毋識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 。 啊，乜係啦？做麼个會講𠊎打電話佢聽下講人，講是非，講分人聽啊，這嘎嘎啊。係無啦？ 無，無啊，無有，無有，無生事，無生事。 乜係啦？你還佢講啊，會幾多忘不人啊？你恁樣忘不人，你笑你心肝恁涼咩？淡白啦，哈？佢盡強裝備，花姐佢盡強裝備啊，佢盡強裝備个人啊。 表妹全部都打橫行个啊。 係吧，係吧，係吧。 打橫行啊， 打橫行啊，打橫行啊，係啊，係啊。佢行路邊，佢行路幫幫啊，佢行路幫幫啊。 這像你兩個老海哦，打橫行哦。 毋係像𠊎，像老海無像𠊎，咩像𠊎話，你做。 你毋係安到老海咩？ 麼儕？毋係嘛， 像你兩個老海咯，你毋係安到老海咩？ 毋係像𠊎話，你相同啦，你相同花姐，你相同花姐，你相同花姐。你相同啦，莫講𠊎，莫講𠊎，你相同啦。 毋係銅毋係鐵了。 你相同啦，莫講鐵啦，你做佢啦，係啦。 係啦。𠊎个講啊，了解老海樣啊，打橫行个講話嘛。 有樣有樣，了解老海樣，有樣有樣，有樣。 係啦。做人無恁樣嘛，係無啦？該𠊎會有講个話，你自家裝話，你自家心中有數咯，係無啦？了話你恁樣講出來，你恁樣枉分人，隨即咩你自家擔下。毋會，𠊎毋會做麼个。你恁樣講𠊎壞，壞𠊎毋會做麼个啊？𠊎一點都，𠊎有一點無情都無啊，一滴懶都無啊。你做你兩儕去包容講𠊎啦，做你去判佢，係無啦？𠊎會有麼个相，有麼个你咪拿發出來咯，係無啦？不過你無拿edit咯，該無點無人家做一條三角褲，一條尾下，樣你又拿發出來哦，點𠊎相來裝落去樣个咯。 毋係，做麼个你無 恁樣你都大罪哦。 佢等佢个隨佢擔，个隨佢擔啊，个隨佢擔啊，你放定來，等佢edit樣變都毋會樣變変，个隨佢擔， 你無拿樣edit咯，你無夾無𠊎，夾無𠊎相，你都拿放落去恁樣去咯。該本身你𠊎面都𠊎，人頭都𠊎，你無恁樣做哦，你恁樣做，該隨佢你擔哦。 係話，个隨佢擔，等佢，等佢，等佢，啊，自家無做都好，或者自家無做都好，無講佢或者。 咪係咯。你會發到真實个有个咯喲，係無啦？你無拿edit咯，你無拿假裝哦。 真做 大人，真心肝愛行忠直來，係無啦？行得正，企得正。你講行毋正，企毋正，心肝僥个，行得僥橫直惡个。你拜麼个，你信麼个都無用啊！信麼个都無用啊！你拜麼个神仙，麼个神啊，麼个神，麼个天主教，麼个神教，麼个教，你都無用啊！你人行，心肝行毋忠直啊，係無啦？𠊎麼个𠊎都無拜啊啦，𠊎麼个𠊎都無信啊，𠊎信𠊎單儕。 無變啊，對應出，對應出來，你𠊎有baca，只會恁驚个，个komentar啊，𠊎有baca。 𠊎麼个𠊎都無拜，𠊎屋下𠊎一隻神壇𠊎都無裝啊个。𠊎初一十五𠊎都無講去徛香个啊，無去講去神壇拜拜麼拜觀音啊，初一十五也食齋啊，𠊎麼个𠊎都無啊。總之𠊎人𠊎心肝行得正，𠊎行得正，企得正，𠊎就好了啊，𠊎就滿足了啊。𠊎 60零歲，𠊎乜拋頭露面出去做，係無啦？𠊎毋會講頭望望个屋下咧，等老公分，等子女分，係無啦？𠊎做𠊎自家所費，𠊎做到較得，𠊎乜用到得咯，係無啦？係無啦？𠊎還曉做，還曉停動，除非𠊎毋曉做了，𠊎毋曉停動啦，無辦法，該無計咯，係無啦？自家乜退休了，樣形咯。係𠊎還曉做啊，𠊎七八，人家講啊，80歲、90歲，𠊎還曉去做，𠊎乜去做，𠊎乜去做，𠊎毋會屋下裡坐啊。𠊎人家講个，拖時間咯，係無啦？像今下𠊎樣形啊，做半日尞半日，該毋好咩？啊？又有鐳落袋，又有尞到，又有休息到，係啊？毋好咩？𠊎每隻月啊，印尼鐳𠊎10個銀20條落袋，每隻月都係，係無啦？好過你屋下恁樣坐忒尞忒，哈？𠊎會有加班來講个話，𠊎乜出糧乜出多啲，𠊎無加班个話，𠊎乜出糧乜出少啲咯，乜這樣形咯，人生乜這樣形咯，係無啦？毋好講你兜儕七生八後生，你夾隻Facebook肚咧，揸隻客語刀啊，緊忒頭望望別人分，係無？本來有，本來有乜去買哦，買來食了。係無食乜繼續徛了，樣形啊？該得錢是非，你得錢是非了，係啊？錢會上抄了。家毋係走去走下TikTok，毋係都走下FB樣啊，兩片片走下來走下去，哈？ Aku mau rapihin, mati lagi. 做人愛做好來咯，罵人愛罵到有道理咯，毋好無理咯。係無啦？家己阿妹，家己下去念經啊？ 家己毋喊話啫，毋喊話啫，毋喊話啫，毋好你講句話啫，講句話啫。 毋喊咩樣講先了，𠊎會講笑咯。 啊，OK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 ，話啫，講笑話啫啊。 講啊，對啊。 啊，OK，OK，OK，感謝你，感謝你， 拜拜。拜拜。 OK，OK，呀，呀，呀。 講笑了啊，講笑啊，你得三秒鐘了。好啊，你講啊。拜拜。 好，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 感謝，感謝，感謝。 感謝，拜拜。 呀。無有，阿伯這裡打，笑了，笑了，笑了，該片笑了，該片笑了，該片笑哦。該片笑了，該片笑了。啊，花一行个，下兩个，下兩，下兩，下兩，無變哦。 Jadi，對應出了，就算來去靠田，哎，卡拉薩靠田个，毋要講了，boy。你也袂發熱，袂有聲个來，平有聲个對應出了。𠊎來去靠田啊，對應出，jadi𠊎無開聲个很棒。啊，老人靠田啊，老人靠田，過重要daripada到FB了。Jadi，有點地方，咪講咪讀comment咯，讀大家想知啊。媽咪靠田來，媽咪啊。Jadi，大家暗晡來一個鐘咯，pemain utama gembel，你記得gembel？我先唱19個了，這種中午就18個了啊。你咪知打掉了，了。啊，你又阿塞。無了，無个人無手咯，全場無講咯。你个暗了，你个暗了。Woi, kabut semua, kabut, ke anu, ya, sutradara, ya, cuma pemain lagi, 食飯个時間啊，Pak Andi。食飯个時間了，啊，mereka毋知來lanjut啊，Pak Andi。Mungkin啊，行情恁樣，你个食飯个時間啊。哎呀。𠊎講一啲別个地方，𠊎講一啲啦。啊，到你睇，到你睇，暗晡lanjut咯。